హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. చిక్మంగళూరు డే 3 మేము హెబ్బే వాటర్ ఫాల్స్కి వెళ్తున్నాం. ఈ వాటర్ ఫాల్స్ చిక్మంగళూరు నుండి 65 కిలోమీటర్స్ డిస్టెన్స్లో ఉన్నాయి. సో వాటర్ ఫాల్స్ రూట్ అయితే మొత్తం ఘాట్ రోడ్డే. ఇంకా ఈ వీడియోలో చూస్తున్నట్లు మనం ముందుకెళ్ళే వరకు రోడ్ కూడా సరిగా కనిపించదు. మొత్తం చెట్లతో క్లోజ్ అయి ఉంటుంది రోడ్ అంతా. అసలు ఎప్పుడు ఆ చెట్లు పడిపోతాయో కూడా తెలీదు, అలా ఉంటుంది. ఈ రూట్ కూడా కొంచెం డేంజరస్ అనే చెప్పచ్చు. సో మనం చూస్తూ వెళ్ళాలి. ఇక్కడి వరకు మనకి హెబ్బే వాటర్ ఫాల్స్ లొకేషన్ చూపిస్తుంది, కానీ వాటర్ ఫాల్స్కి అయితే మనం ఓన్ వెహికల్లో వెళ్ళలేము. ఈ పక్క రూట్ నుండి లేకపోతే ఈ రూట్ నుండి వెళ్ళాలి. ఇక్కడ ఇంకా పక్క రూట్లో అయితే అన్ని సఫారీ జీప్స్ ఉంటాయి. మనం వాటర్ ఫాల్స్ విజిట్ చేయాలంటే ఖచ్చితంగా జీప్లోనే వెళ్ళాలి. ఓన్ వెహికల్స్ అస్సలే వెళ్ళాలి. ఆ రూట్ అస్సలు బాగుండదు. ఇంకా మేము వెళ్ళిన రూట్ అయితే అదొక అడ్వెంచర్ అనే చెప్పాలి. మొత్తం పైకి ఎక్కాం కదా, ఇప్పుడు ఆ వాటర్ ఫాల్స్ ఎక్కడో కింద ఉంటాయి. అన్ని కొండలు దాటుకొని కిందికి వెళ్ళాలి. ఇలా రోడ్డు ఉండదు, మొత్తం పిచ్చి పిచ్చిగా ఉంటుంది. వీడియో తీయడానికి కూడా ఆ రూట్ అనేది డేంజరస్సే. సో మనం ఈ పక్క రూట్ నుండి వెళ్తే అక్కడ ఒక సఫారీ జిప్ పాయింట్ ఉంటుంది. సో ఈ దారిలో ఇది ఒక టెంపుల్ ఉంది, ఓల్డ్ టెంపుల్. ఎలా ఉందో చూద్దామని లోపలికి వెళ్ళాం. ఇంకా అసలు మనం ఇక్కడికి వెళ్ళే వరకు ఏ వెహికల్స్ కూడా ఏం కనిపించలే మాకు. అసలు ఇది కరెక్ట్ రూటా కాదా అనుకుంటూ వెళ్ళాం. కొంచెం భయంగా అలా వెళ్ళాం. ఇంకా మేము ఎర్లీ మార్నింగ్ వెళ్ళాం. ఆ జీప్ ఫుల్ అయ్యే వరకు ఆ వాటర్ ఫాల్స్ దగ్గరికి అయితే వాళ్ళు తీసుకెళ్ళరు. సో ఈ జీప్ పాయింట్ ఇటు సైడ్ ఒకటి ఉంటుంది, ముందు ఒకటి ఉంటుంది. ఇక్కడ ఇందులో నుండి వెళ్ళాలంటే వాడు వెహికల్కి కూడా ఛార్జ్ చేస్తాడు, అండ్ జీప్కి సపరేట్ ఛార్జెస్ ఉంటాయి మళ్ళీ. సో ఆ జీప్ అనేది ఫుల్ అవ్వాలి. ఎర్లీగా వెళ్ళి ఫస్ట్ రైడ్ తీసుకుంటే చాలా బెటర్. సో ఇదే జీప్. ఇక్కడ చాలామంది ఉన్నారు. ఇందులో రిసార్ట్లా ఉంది. మనకి రెస్టారెంట్ అండ్ రూమ్స్ కూడా అవైలబుల్లో ఉన్నాయంట. అవన్నీ మాకు తెలీదు, మేము బ్లైండ్గా లొకేషన్ పెట్టుకొని వెళ్ళిపోయాము. సో ఇదే జీప్. ఈ జీప్లో మనం వెళ్ళాలన్నమాట. ఆ డ్రైవర్ తీసుకెళ్ళేదానికి, ఆ డ్రైవింగ్కి భయపడకండి, ఎక్కడ పడేయడు, కానీ చాలా భయం వేస్తుంది. ఎంతో స్పీడ్తో వెళ్తాడు. వెళ్ళేటప్పుడు మాత్రం ఏదైనా చిన్న చిన్న బిలాంగింగ్స్, అంబ్రిల్లా, వాలెట్, అలా ఫోన్లు ఉంటాయి కదా, ఒక బ్యాగ్ క్యారీ చేసి మీరు పక్కన పెట్టుకోవడం బెస్ట్. ఎందుకంటే ఆ జీప్లో కూర్చున్నప్పుడు అతను ఇలానే ఇంకా ఇంతకంటే ఫాస్ట్ తీసుకెళ్తాడు. ఇంకా ముందుకెళ్తే రూట్ అసలే బాగుండదు. నేను వీడియో కూడా తీయలేకపోయినా, అంత ఎత్తేస్తూ ఉంది. సో మన బిలాంగింగ్స్ అన్నీ కింద పడకుండా సేఫ్గా ఉండాలి అంటే ఒక బ్యాగ్ క్యారీ చేయండి, బెస్ట్ సజెషన్. నేనైతే మేము తీసుకెళ్లకుండా వెళ్ళాం. సగం దూరం వెళ్ళాక చూడండి, మధ్యలో ఒక చెట్టు పడిపోయింది, అవతలికి వెళ్ళడానికి ఛాన్స్ లేకుండా. సో ఆ డ్రైవర్ ఇంకో అతను వాళ్ళ ఇద్దరు కలిసి ఆ చెట్టుని కట్ చేసి, వాళ్ళ దగ్గర అన్ని ఎక్విప్మెంట్స్ ఉన్నాయి. సో అది కట్ చేసే వరకు మేము అలాగే ఉన్నాం. ఒక హాఫ్ అన్ అవర్ పట్టింది అది క్లియర్ చేయడానికి. ఆల్మోస్ట్ వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళిపోయాం. ఎప్పుడు ఇలా పడుతూనే ఉంటాయంట, చాలా డేంజర్ అసలు ఈ రూట్స్. అండ్ ఇక్కడ జలగలు కూడా చిన్న చిన్నవి ఉన్నాయి, అవి పట్టేస్తే అస్సలే వదలవు. ఈ రూట్లో అవే ఉన్నాయి నిల్చుంటే బయట. కేర్ఫుల్గా చూస్తూ మీరు వచ్చినప్పుడైతే నడవండి. సో ఇక్కడ మనం వాటర్ ఫాల్స్కి ఇక్కడ జీప్ స్టాప్ చేస్తారు. ఇక్కడ నుండి ఈ రూట్లో కొంచెం ఒక 1 కిలోమీటర్ వరకు మనం నడవాలి. ఈ రూట్ ఇలాగే ఉంటుంది రూట్ అంతా. మనకి జీప్ అక్కడ డ్రాప్ చేశాక 1 అవర్ టైం ఇస్తారు మనకి. 1 అవర్లో మనం ఆ వాటర్ ఫాల్స్ విజిట్ చేసి వచ్చేయాలి. ఆ జీప్ వాళ్ళు అక్కడే ఉంటారు. సో ఇదంతా ఫారెస్ట్ ఏరియానే. ఇక్కడ ఒక ఇల్లులు కూడా ఉన్నాయి, కానీ ఒక్క ఫ్యామిలీ అయితే ఉంటున్నారు. ఎలా ఉంటున్నారో కూడా తెలియదు వాళ్ళు.
ఈ జింకలు ఇలాంటి, ఇది ఫారెస్ట్ టైపే, ఇంకా జింకలు అవన్నీ కనిపించాయి మాకు కూడా వెళ్ళే దారిలో. మన వాటర్ ఫాల్స్ రీచ్ అయ్యే వరకు ఈ రూట్ ఎలా ఉంటుంది అనేది నేను ఈ వీడియోలో షూట్ చేశాను, చూసేయండి. ఇంకా ఈ రూట్లో అయితే మంకీస్ ఎక్కువ ఉన్నాయి. సో మీరు సింగిల్గా అలా వెళ్ళకుండా జీప్లో వచ్చిన వాళ్ళందరూ ఒక 10 మెంబర్స్ ఉంటారు కదా, అందరు కలిసి వాటర్ ఫాల్స్ వరకు వెళ్తే బెటర్. ఇదైతే నా సజెషన్. ఇంకా ఆల్మోస్ట్ మనం వాటర్ ఫాల్స్ దగ్గరికి వచ్చేసాం. నాకైతే ఈ వాటర్ ఫాల్స్ చాలా బాగా నచ్చాయి. వాటర్ కూడా చాలా నీట్గా అవి ఫ్లో అవుతూ ఉన్నాయి కదా, చాలా నీట్గా ఉంది. అండ్ ఇక్కడ ఏ డిస్టర్బెన్స్ ఉండదు కదా, ఫారెస్ట్లో ఉన్న వాటర్ ఫాల్స్ కాబట్టి చాలా హైట్ నుండి వాటర్ పడుతున్నాయి. ఆ సౌండ్ అయితే అసలు వింటుంటే చాలా బాగుంది. ఆ ఎక్స్పీరియన్స్ అయితే చాలా నచ్చింది నాకు. నేను చాలా ఎంజాయ్ చేశాను వాటర్ దగ్గర. చిక్మంగళూరు వెళ్తే మాత్రం ఈ హెబ్బే వాటర్ ఫాల్స్ అయితే తప్పకుండా విజిట్ చేయండి. ఆ ఎక్స్పీరియన్స్ అయితే చాలా బాగుంటుంది. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.